އައްސަލާމު ޢަލައިކުމް. ލޭގެ ޕްރެޝަރ ކޮންޓްރޯލް ކުރުމަށް ކެއުން ބުއިމާ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަކީ ވެސް ވަރަށް މުހިއްމު ކަންކަން. މި ދަންނަވަނީކީ އެ ބޭސް ހުއްޓާލާފަ ކެއުން ބުއިމާ ދިރިއުޅުމުގެ ވައްޓަފާޅިން އެކަނި ކޮންޓްރޯލް ކުރާ ވާހަކައެއް ނޫން. ޑޮކްޓަރު ބޭސް ދެއްވާފަ ހުރިއްޔާ ބޭސް ކުރިއަށް ގެންދަވަންވާނެ ޑޮކްޓަރު ބޭސް ހުއްޓާލާށޭ ވިދާޅުވަންދެން. އެހެންވެސް ބޭސް ފަރިއްކުޅުވިޔަސް ބޭސް ފަރި ނުކުޅުވިޔަސް ކެއުން ބުއިމާ ދިރިއުޅުމުގެ ވައްޓަފާޅީގަ ބަލާލަން ޖެހޭނެ. ދެން ޒަމާނުއްސުރެ އަޅުގަނޑުމެންނަށް އެނގިފައި އޮންނަނީ ލޭގެ ޕްރެޝަރ ކޮންޓްރޯލް ކުރުމަށް ހަމައެކަނި ލޮނު މަދު ކުރާ ވާހަކަ. އެއީ ތެދެއް، ލޮނު ކޮންމެސް ވަރަކަށް މަދު ކުރަން ޖެހޭނެ. އެކަމް ލޮނު މަދު ކުރުމާ އެކު ފައިބަރ ހިމެނޭ ކާނާޔާ ޕޮޓޭސިއަމް ގިނައިން ހިމެނޭ ކާނާ ކެއުމުގަ އިތުރު ކުރަންވާނެ. ދެން އަޅުގަނޑުމެން ޑައިޓީޝަނުން ކެއުން ބުއިމުގަ ލޭގެ ޕްރެޝަރ ކޮންޓްރޯލް ކުރަން މައިގަނޑު ގައިޑްލައިނަކަށް މި ބަލަނީ ޑޭޝް ޑައެޓްސް. ޑޭޝް ޑައެޓްސްއަކީ ލޭގެ ޕްރެޝަރ ކޮންޓްރޯލް ކުރުމަށްޓަކާ ހެދިފަ ހުރި ޑައެޓްސްތައް ތެރެއިން ރަނގަޅު ޑައެޓްތައް ކަމަށް ދައްކާފަ ހުރި ޑައެޓްތަކެއް، ދިރާސާތަކުން ދައްކާފަ ހުރި ޑައެޓްތަކެއް. އެހެންވިޔަސް ސީދާ އެ ޑައެޓްތަކުގަ ހުންނަ ގޮތަށް އަޅުގަނޑުމެން ދިވެހިންނަށް ކެއުމަށް އުނދަގޫވެދާނެތީ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބުނެލަދޭނަން މައިގަނޑު އުސޫލުތަކަކީ ކޮބާކަން އެ ޑައެޓްތަކުގަ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ މި ބަލަނީ އަޅުގަނޑުމެން ކާން މި ގެންގުޅޭ ގޮވާމުގެ ބާވަތްތައް ހޯލް ގްރޭންގެ ބާވަތްތަކަށް ހެދޭތޯ. އެގޮތުން ހެނދުނުގެ ނާސްތާޔަށް ޕާން ބޭނުން ކުރައްވާ ބޭފުޅެއް ވެއްޖެޔާމު އާދައިގެ ހުދު ޕާނުގެ ބަދަލަށް ބްރައުން ބްރެޑް ބޭނުން ކުރެއްވުން ރަނގަޅުވާނެ. ދެން އެ ބޭފުޅެއްގެ އިސްކޮޅާ ހުންނަންވާ ބަރުދަނާ އެކަށީގެންވާ މިންވަރަކަށް ބޭނުން ކުރައްވާނީ. ދެން ނޫނިއްޔާމު ރޮށި ފަރިއްކުޅުވަން ބޭނުންފުޅުވާ ބޭފުޅެއް ވެއްޖެޔާމު އާދައިގެ ފުށުން ފިހެފަ ހުންނަ ރޮށީގެ ބަދަލަށް އާޓާ ފުށުން ފިހެފަ ހުންނަ ރޮށި ވެސް ރަނގަޅުވާނެ. ދެން އާޓާ ފުށުން ރޮށި ފިއްސަވާއިރު ނޫނިއްޔާމު އާދައިގެ ރޮށި ފިއްސަވާއިރު އިތުރަށް ހެދިދާނެ ގޮތެއް އޭގެ ތެރެއަށް އޯޓްސް ކޮޅެއް، ދެން ނޫނިއްޔާމު ނަޓްސް ކޮޅެއް، ދެން ނޫނިއްޔާމު ސީޑްސް ކޮޅެއް ކަހަލަ އެއްޗެއް އަޅާލައިގެން ފިހެލީމަ އޭތީގެ ނިއުޓްރިޝަނަލް ވެލިއު ތަންކޮޅެއް ރަނގަޅުވާނެ. ދެން އަނެއްކަމަކީ އަޅުގަނޑުމެން ރޮށި ފިހާއިރު ތެޔޮ އަޅާ މިންވަރުވެސް ވަރަށް މުހިއްމުވާނެ ކޮންޓްރޯލް ކުރުން. އެ ތެޔޮ ތަންކޮޅެއް މަދުކޮށްލާފަ އޭގެ ތެރެއަށް ލޮނުވެސް ވީހާވެސް މަދު، ނޫނިއްޔާމު ލޮނު ނާޅާ ފަރިއްކުޅުވަންޏާމު ލޮނު ނާޅާ ފަރިއްކުޅުވާނީ. ތެޔޮ އަޅުއްވާއިރުވެސް ގާތްގަނޑަކަށް އެއްޖޯޑު ފުށަށް ކުޑަ ސައި ސަމްސަލެއްގެ ތެޔޮ، ދެން ތެލުގެ ތެރެއިން ވެސް ބޮޑަށް ބޭނުން ކުރައްވާނީ އޮލިވް އޮއިލް ނޫނީ ކެނޯލާ އޮއިލް ކަހަލަ އެއްޗެއް. ބަތް ފަރިއްކުޅުވާ ބޭފުޅެއް ވެއްޖެޔާމު ބޮޑަށް ރަނގަޅުވާނީ ރަތް ހަނޑޫ ނޫނިއްޔާ މުށި ހަނޑުލު ބަތް. ރަތް ހަނޑޫ ބަތް ވެއްޖެޔާމު އެކަކު އެއްގަޑިއަށް ފަރިއްކުޅުވަން ގާތްގަނޑަކަށް މިހާ ހަނޑުލުގެ ބަތް ކައްކާލީމަ ރަނގަޅުވާނެ. ދެން ރަތް ހަނޑޫ ނޫނިއްޔާ މުށި ހަނޑުލު ބަތް ކައްކަވާއިރު ބައެއް ބޭފުޅުންނަށް ދިމާވާ ދައްޗެއް އެ ތަންކޮޅެއް ގިނައިރުން ކެކޭކަން. އެހެންވީމަ ބަތް ހަރުވެގެން މައްސަލަ ޖެހޭ ކަމަށް ވަންޏާ ނޫނިއްޔާމު ކައްކަން މާ ގިނައިރު ވާ ކަމަށް ވަންޏާމު ހެއްދެވިދާނެ ގޮތެއް ބަތް ކައްކަން ތައްޔާރު ކުރެއްވުމުގެ ބައިގަޑިއިރު ކުރިން ފެނަށް އަޅާ ހަނޑޫތައް ކުޑަކޮށް މަޑުކޮށްލާފަ ދެން ކައްކާލާނީ. ދެން ހަމަ އެގޮތަށް ބަތް ކައްކަވާއިރުވެސް އޭގެ ތެރެއަށް ކާށިކިރު އެޅުން ރަނގަޅެއް ނުވާނެ. އޭގެ ބަދަލުގަ ލޮނު ކޮންމެހެން ލާން ބޭނުންފުޅު ބޭފުޅެއް ވެއްޖެޔާމު ލޮނުކޮޅެއް ލާފަ، ދެން ތެޔޮކޮޅެއް ވެސް ލާން ބޭނުންފުޅު ވެއްޖެޔާމު ކާށިކިރު އެއްޗިހީގެ ބަދަލަށް ހަމަ ކުޑަކުޑަ ސައި ސަމްސަލަކަށްވުރެ ވެސް މަދު އޮލިވް އޮއިލް ކޮޅެއް ބޭނުން ކުރައްވާނީ. ރެޑް ރައިސްއެކޭ އެއްވަރަށް ބްރައުން ރައިސް ވެސް ހަމަ ގާތްގަނޑަކަށް އެއްވަރަކަށް ބޭނުން ކުރައްވާނީ. ދެން ހަމަ ރެޑް ރައިސް ކައްކަވާއިރު ހައްދަވާހެން ހަމަ ބްރައުން ރައިސް ވެސް ކުރީބައިގަ 30 ވަރަކަށް މިނެޓް ފެނުގަ ބަހައްޓާ ފޯކޮށްލާފަ ކައްކާލީމަ އަވަހަށް ކައްކާލެވޭނެ. ހޯލް ގްރޭން ބޭނުން ކުރައްވަން ހެނދުނުގެ ނާސްތާޔަށް ނޫނިޔާ މެންދުރު ކެއުމަށް ނޫނިޔާ ރޭގަނޑުގެ ކެއުމަށް މިހާރަކަށް އައިސް ބައެއް ބޭފުޅުން އޯޓްސް ބޭނުން ކުރައްވާ. އޯޓްސްއަކީ ވެސް ހޯލް ގްރޭންގެ ބާވަތްތައް ތެރެއިން ހަމަ ވަރަށް ރަނގަޅު ބާވަތެއް. އޯޓްސް ބޭނުން ކުރައްވާ ކަމަށް ވަންޏާމު ގާތްގަނޑަކަށް މިހާ އޯޓްސް އޭގެ ތެރެއަށް ކިރު އަޅައިން ވެސް ބޭނުން ކުރެވިދާނެ. ދެން ނޫނިޔާމު ހަމަ ކުޅިބަތްޕެން ކައްކާ ސްޓައިލަށް މި ކާށިކިރު ބޭނުން ނުކޮށް ކައްކާލެވިދާނެ.